裡路時間又當急，差毋多會赴毋著个，差不多要來不及了。比方說要去火車頭，仰仔問？聽好了哦，請問火車頭仰仔去？請問火車頭仰仔去？請問火車頭仰仔去？請問火車站怎麼走？去看看怎麼用。來去！ 請問火車頭仰仔去？ 喂，盛偉啊，是我雨兒啦。 雨兒啊，幹嘛？ 想要請你𢯭手幫忙一下。 𢯭手幫忙一下？哦，你現在一定又在外面哦。我知道你一定又撞車路迷路了吼。 請問火車頭仰仔去？請問火車站怎麼走啊？ 火車站仰仔去哦？火車站怎麼去？你現在在哪？ 哦，我現在在我們上次一起吃飯的餐廳附近。 在我們上次吃飯那個餐廳附近，那離火車站很近啊。啊，你有沒有帶上次我給你那張地圖啊？ 𠊎無帶地圖，我沒有帶地圖啊，這樣我就不用問你了啊。 啊，你沒有帶地圖哦。雖然很近，可是這附近的路還蠻複雜的。在電話裡講，又怕你聽毋識，聽不懂欸。 哦，對啊，而且我是大路痴，你在電話裡面講話，我一定聽毋識，聽不懂的啦，怎麼辦？ 我知道一個好辦法了，坐計程車，坐計程車啦。 好吧，也只能這樣子囉。 複習時間。 幫忙、𢯭手、𢯭手、迷路、撞車路、撞車路。請問火車站怎麼走？請問火車頭仰仔去？請問火車頭仰仔去？附近、附近、附近、地圖、地圖、地圖、聽不懂、聽毋識、聽毋識。 行政院客家委員會，歡迎大家共下來講客家話。